హలో ఫ్రెండ్స్, వెల్కమ్ టు జేఎస్ కలెక్షన్స్ 925. ఈ శారీలో సింగిల్ కలరు సింగిల్ శారీ మాత్రం ఉందండి. ఈ శారీకి బ్లౌజ్ అయితే ఇది వస్తుంది, పళ్ళు అయితే ఇది వస్తుందండి. శారీ అంతా కూడా ఇట్లా ఉంటుంది, పికాక్ డిజైన్ అయితే వస్తుంది. చాలా బాగుంది, మల్టీ కలర్లో ఉందండి. 200 షిప్పింగ్ ఎక్స్ట్రా ఉంటుంది. చాలా బాగుంది. ఇంకొక శారీ కనుక మీరు తీసుకున్నట్లయితే 2 శారీస్ తీసుకుంటే ఫ్రీ షిప్పింగ్లో పంపిస్తాను. సింగిల్ శారీ అయితే 50 రూపీస్ ఎక్స్ట్రా షిప్పింగ్ ఛార్జెస్ అయితే పే చేయాల్సి ఉంటుంది. చాలా బాగుంది, మిస్ చేసుకోవద్దు. ఓన్లీ 200 అండి. ఈ కలర్ శారీ అయితే మనకి బ్రింజాల్ కలర్ బోర్డర్లో అయితే సింగిల్ శారీ అయితే ఉంది. లైక్స్ చేయట్లేదండి, కామెంట్స్ చేయట్లేదు, లైక్స్ చేయట్లేదు, సబ్స్క్రైబర్స్ రావట్లేదు. సబ్స్క్రైబ్ చేసిన వాళ్ళకి మనం రీజనబుల్ ప్రైస్లో ఇస్తున్నాం కాబట్టి సబ్స్క్రైబర్స్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. చేసిన వాళ్ళకైతే ఒక గివ్ అవే గిఫ్ట్ అనేది 200 కలెక్షన్లో ఏదో ఒకటి చూసి అయితే నేను ఇస్తాను. శారీ బుక్ చేసుకున్న వాళ్ళకి ఆ శారీతో పాటు పంపిస్తాను. కామెంట్, సబ్స్క్రైబ్. మరి